美聯樓價指數最新報139.25，按周跌0.19%。若果以三區劃分，美聯港島樓價指數最新報149.08，按周升1.36%。九龍樓價指數最新報146.23，按周微跌0.05%。新界樓價指數最新報125.2，按周跌0.84%。至於美聯信心指數最新報85點，按周升0.6%。信心指數按周續升，反映新一份財政預算案調高超級豪宅印花稅，未對本港整體樓市帶嚟太大影響。至於近日中東局勢為股市帶嚟嘅波動，對本港樓市影響將會喺之後公布嘅信心指數反映。喺全港三區之中，減價盤比率最多嘅3個區份，分別係荃灣、天水圍、西貢。若果以單位面積劃分，減價盤比率首3位排名連續2星期維持不變。減價盤比率最多嘅係實用面積約430平方尺或以下嘅單位，其次係實用面積約431至約752平方尺嘅單位。